ทีนี้ญาติบาตะเวนขันธ์5ကိုရှေဖို့နာတခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာဂုံကိုအာယုံပြုကံတိကျူဖွဲ့ဆိုအံ့တော်ဝန္နနာပနာမအာဒီတကာထာကိုရွတ်ဆိုပူဇော်ခြင်းဖြင့်စတင်ညာရအောင်ယောဂပါဂောတိဟိဗိယပမေယံကာလံကရုံတော်တိတုကရာနိ ခေရံကတောလောကဟိတယနာထောနမောမဟာကရုဏိကသတတဝါဣချမ်းသာစီးပါလူလာတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထအမြညာခြင်းရှင်တော်မြတ်ဖရာသည် ကပ္ပဂေါတိဟိပိဂရေကဘာအေအတွက်အတင်ချတို့ဖြင့်တော်လဲအပ္ပမေယံရေတွက်တိုင်းဒါဖော်ပြခြင်းကမစွမ်းနိုင်ပါသောကာလံလေးအတင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးကအတိတကယ်ရာနိယောသတ္တချက်လက်အင်္ဂါ မေတ္တာကြီးမှသမိသာနှင့်တထာဇနီဆွန်ញင်းကြီးဟုကျက်သီးထဝဲငါးသွဲအစုအလုံးခဲရင်တော့မှုရောကိုကရုဏတော်ဖျားဖြစ်ရည်တန်ကြိုးကုတ်အားထုတ်တော်မူရသည်ဖြစ်၍ခေရံလက်ချင်းမျက်လုံးအသက်ဆုံးတည်းရဲ့နှလုံးစေဝံကိုရောဤပမန်းခြင်းတို့ကတောဘဝဒါနချင်းဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီ မဟာကရုဏိကသတ္တဝါများရင်ဝဲသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနည်းများစွာသတ္တဝါဤချမ်းသာစီးပွားလိုလာတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထအမြညာထိုးရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောက်မံကိုလျော၍ ကရောယုจุရှိခိုးခြင်းသည်အတုဘဝတုစင်စစ်မဲ့သွေဖြစ်ပါစေတည်းပဋိစ္စသမုပ္ပန်နှင့်ဝိပဿနာဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့ เทศนาတော်ฤทธิ์แท้มาอนิจจาระอจะสงฤทธิ์ပြောရမယ်เจตนาဟာปฏิสัตตมุปปัตเป็นဖြစ်ပါတယ်ปฏิสัตตมุปปัตလို့ဆိုလိုက်တာเนี่ยติสสาเตยาแลဒီแท้มาปาဝင်ပြီးတော့ตွားတယ်ประธานจัญญีแลပဲဒီแท้มาปาဝင်ပြီးတော့ตွားတယ်ยัสสะพระยาทခင်กรณ์เนี่ยพระยาภิสสะอคากาลาโดงะ ဒီပရိစ္ဆာသမုပ္ပတ်တရားတော်ကြီးနဲ့ထိုပရိစ္ဆာသမုပ္ပတ်အပြံအားဖြင့်တဏှာဝဆင်းရဲ့ချုပ်ငြိမ်းရာဖြစ်တဲ့နိဗ္ဗာန်သင်္ခါရတရားအလုံးရဲ့ချုပ်ငြိမ်းရာနိဗ္ဗာန်ပဝတိနိဝတိလို့ဆိုတဲ့ဒီအခြေအနေနှစ်ရပေါင်းဆက်ဆင်ញင်ကြီးမိလိုက်တဲ့အခါမှာတရားတော်ကအလုံး၄နဲ့လှသဖြင့်ယသဗျာဒခင်ကုရမြတ်ဟာ တတ္တဝါတွေရဲ့အကျိုက်စရိုက်နဲ့နှိုင်းစာလိုက်တော့တရားတော်ရဲ့၄နှစ်မှုကအလွန်ကိုမြင့်မားပြီးတော့တတ္တဝါတွေအနေထားကအလွန်နှိမ့်ကြလွန်အားကြီးလို့တရားဟောလို့တော့ဖြစ်မဲ့မထင်ဘူးလို့တောင်စဉ်းစားမိတဲ့အနေထားမျိုးရှိပါတယ်ဒီကနေ့ကေဆုံလာပြီဘုရားနေလို့ဆိုတော့ဒီကေဆုံလာပြီနေ့ဟာယသဗျာရဲ့ဘဝနဲ့ ဆက်ဆက်ပြီးတော့နေဒုနေမြတ်တစ်ခုဖြစ်တယ်အလုံးဘုရားဘာသာဝင်သူတော်စင်တွေသိတဲ့အတိုင်းကထုံလားကဆုံလားကြီးရဲ့ဘုရားဘွားနဲ့ဆက်ဆက်ပြီးတော့ထူးခြားတဲ့အချက်၄ချက်ရှိတယ်အဲ့ဒီ၄ချက်ကိုပဲပညာရှိတွေကမှတ်တမ်းတစ်ခုပြုထားတယ်ကဆုံလားကြီးနေဟာမြတ်စွာဘုရားရဲ့ဘဝနဲ့ဆက်ဆက်ပြီးတော့နေလို့ဒီဘဝမှာရင်ဆက်ဆက်တာမဟုတ်ဘူး ဟိုးလေးတင်ချင်တဲ့ကမ္ဘာတသိန်းကာလတုန်းကလွန်ခဲ့တဲ့ဘဝတွေကစပြီးတော့ဆက်ဆက်လာတာဖြစ်တော့ကြောင့်ကဆုံလားဖြစ်ဗုဒ္ဓနေ့ကိုဖြာဒိတ်တော်ခံ
คว้าป่วนสังลุดูก็ที่ลุมาดันเดินทางจ้ะจาริโดคันเนลุสุระเพียงลองดูมีราบวะยืดินชีนเนกวาดเดินกาละที่เป็นกรามยาสวาบยานเนปริสงลุพยาสุปันเนคำนี่ดับยาริปันสิ่งยังไงอะไรบวะสิ่งยังไงอะไรนี่ยังอะไรเลยที่กระทรวงลาบีนี่ไม่รู้ที่รู้สูกระทรวงลาบีนี่ฮะยามาลูกาดากระทรวงลูกขอละปาลีบาดาอาเจโนวิดาคาลูกขอเลยที่วิดาคาสุเรนามะกุเบเอริยาดีหูทุรุนังานีกะวิสักลูกที่รู้ต้องนะวิดาคาหูวิสักลูกต้องนะปาลีสกาลงเจเดวิดาคาอุอัตันตรตมิวเนอัตตมิวเจนาผิดวิดาคาลุขอเรเมคันเนสินด้วยปิรดีกะนี้ญะถั่วเดลาภีวันญีหาวิดาคาลุขอเรเมคันเนสินด้วยปิรปอท้นลาดาผิดดีด้วยจังทีละเยติงเกตะวิดาคาเมคะกูติงเกตะอะภิมัดดันติปิรละเยนามเอกูแลเววิดาคาลุติโลขอเรไอ้เราลูกเด็กอ่ะมีอาชีพตีนี่ละเราจ้ามาจีวิตาข้าอุเบตีเลยปะทีนี้มาวิตาข้าสุดาเนื้อข้าเย่ก้องเงมาชีเรนเนื้อข้าเย่นั่นไม่รู้ที่ลุงไม่ก้องเงมาชีเรนเนื้อข้าเนี่ยเส้นด้วยปีละทีนี้ลาบีวันนี้อ่ะถ้าบอกลาลาบีตัวจ้าวิตาข้าวิตาข้าเนื้อข้าเนี่ยเส้นด้วยลาเรนลาวิตาข้าลุที่ลุงนั่นไม่ปีละไอ้นังงานก็มาดีกันดิวิสัตลุขอเรบเพราะเรื่องเช่นปีโรยาสวาบยาที่เห็นกรณ์ย่าเองคงโนเชสุโรเรโกมีอมันปีโรจีโนบิชิคุปุสโจจารเนปพอยูโรเดรุเลดิโลทุชาเรเนมาอะคุลูเตียฮ้อเกวเตียนาเกวยาระฮาเตียฮ้อเช่นเช่นเลยยาสวาบยาที่เห็นกรณ์ย่าเองคงโนเชสุโรเรโกมันมีปุสโจจารเตียนาเช่นเช่นเลยปุระยาสวาเยคงโนเชสุโรเรโกมันมีปีโรปุสโจจารไอ้เราพยายามแบบเช็คเองกันเลยก็กระทรวงลาบีนี่ค่ะยศว่าพยายามเช็คเองก็รับย้ายเพราะว่าเนี่ยสัสบีโร่เช่นนี้นะเช่นตัวจังนี่ทุนเนี่ยไม่ยากเช่นเนาะยาริโต้ขังกูเทียบีโร่เปลี่ยนไม่ใช่จ้าเปลี่ยนไม่ใช่จ้าเลยค่ะฟ้าเป็นสันดีโตมีรูปเองดีกบามาวิสัยในเนี่ยปัตติวิโรพบยาเรสาริเรอิงลิบาดาเนี่ยยีธาเรสาริเรมาสโลชินนิรุนิมยาตุโมยูเนเวพบยาเลชิจาเรทรีเซกเรเดสุปิโรปานิยัสสาวยาหาดีพยาเลชิบวานเนพยาพิเดบวานเนสัสายงานโตมยูเวตัวเราพวัตันยามาชีเกเรพวันเนสัสมะสวยนอเลนิโอลุติลุมายามาบ่เอเก้ามีฟ้าเป็นสันลุสุโรพยาลาวนอเลมุยฟ้าลาราเลกสุนาวีนิเพพยาพิจิตรยาวดอมูระฮาเลเวแต่ดอกต้นเส้นงานนิพิลุพยาพิจิตรยาวดอมูระฮาเลเวกสุนาวีนิเพโอ้น้าซงแต่ดอกชิสเซวาระลิเซงาอายะขณะวันชงเย็นลุปรินิพันธ์สันนิมูระเลเวกสุนารีนิเวแต่จังหวะลุมยศวิยาบวันเนสัสสติโรพยิโรเดรุอเลเนเนทายาเมบัวทีนี้มาทุกเดือนยศวิยาเด็กเองก็รำยาจีเอกงโนเชสุโรดิโกอายุพิวปิโรปุโสจายาเมบัวปุโสจายาเมอเนทามิโอชิเรแต่เพียงพยาบาลเนี่ยสัสบีโรลาเรลุสโรวิพวาลาราเลวิตาคันเนคันเนี่ยเช่นด้วยบีโรกระทรวงนาวีนี่มาวิพวาลาเรวิพวาลาราเลตามันลูดารีวิพวาลาราเนี่ยมาดูไว้เนี่ยอันนั้นทุชาเรสโรนะอารมณ์บริเวณพระผู้เรปุกุเรเนี่ยเปรียบผู้จะพยาลาวหน่อยเนี่ยวิพวาลามุกอเมดามาทุชาเมรมายาฮะพยาลองนี่มวยพาได้คำมาตามมาอันยุติมีดีตายอยู่จาริกุพัฒน์สินเนี่ยนี่ทำยมหกเพนเนี่ยไม่รู้มาอย่างนี้พัฒน์สินหูหา
มาได้ยังไงพยายามเล่าหนอเลยมวยฟ้ารับเสด็จบ่เอริพยายามเล่าหนอเลยฮะเมื่อมาอย่างวันงานเดียวหรือลูกอายุเท่าไรเนี่ยข้ามเตรียมเลยมองกันทำไมกันดีกันเปลี่ยนมองกันเส้นลาดเลยเว้ยเนี่ยแค่ยังเป็นแบบมันมาหกเพนเนี่ยลูกอายุจวนนั่นล่ะเนี่ยนี่ทำอยู่เนี่ยมวยฟ้าลังเกิดอะไรเนี่ยพระมาสงมวยฟ้าเจมวยฟ้าที่ พระเราเลยมวยพระเลยครับเชื่อว่าน่าจะมาเรียกขันอยู่บีโร่น้ามาลู่เรียกขันอยู่เลยน้ามากบาลโลกาบอกมาเชี่ยชาเลยปะทีนี้ทุชาเลยเชี่ยเจดีกับกบาลโลกาอีบอกมาเชี่ยชาบีโร่คนละพวกอัลลันเนี่ยครับยาวยากุอุดีบีโร่คนละพวกอัลลันเนี่ยยาวสุดละก็ตอนนี้เนี่ยนุยาวปะตอนอายาสุดละเนี่ย ยาวอีกกับมีนแต่ยังไม่ยาววิญญาณส่วนเนี่ยตั้งวิญญาณส่วนกบาลอุนิบอยมีอะไรกับมีนมาถ้าเราเนาะเอร้องพี่อาลองเลยกับมีอะไรกูอุดีบีร์ตัวอะไรสุระมีอะไรกูอุดีตัวอะไรลูกพี่อาจารย์พี่อาจารย์รู้อย่างไรบ่เอร้องลูกอุดีนั่นปีเดียกันมาแล้วก็มาสิเดสจาวลารีอาลุที่ไรเดตัวเรามีอะไรบ่กูสิเดลาลุสุระมันมีอะไรบ่กูชาติไรเดกันมา ลูกหลานเรามาเก่าบุษจาวลาเรามาสิเดนั่นดีพี่มารีลูกหลานตั้งแต่ลูกหลานยี่ตะคุลงมาทุกขิทุเชิงทุนิมายาสับยาเดมีมีเดบุกุสามิสิวพี่อาลองเลยยี่มีเดบุกุสามิสิวมิสิวที่เป็นเจ้าลูกหลานจุยงไรเดเอ็งก็ฮามาดมีลูกหลานตัดติดท้อฮามาดมีลูกหลานตัดเสร็จท้อฮามาดมีลูกหลานตัดเสร็จ เอ็งก็ติดท้อเสร็จท้อเสร็จสิสกาลงนี้ต้องลงสัตย์เดียบีโร่ไม่มีอะไรนะเว้ยแต่ลีกเองว่างันนี่พ่อพ่อจีอากุลูปีบีบีเมียนเนี่ยสกับพี่อ่อนไหนนะเฮียเรามาสโลชิต้องบอกว่าจงเงินเลยลูกที่ลูกสูญจ้ะมองอัตราบัวยาวตรงอะไรเว้ยมวยพ่อละเรื่องคำมาเลทเทมาเสียดองเงินบาลาเลย ไอ้เสียงเลี้ยวพี่ผมบอกมีเงินกูอันนี้เนี่ยข้ามาเลยเว้ยสกับพี่เอาไปอันนี้เนี่ยสุดแล้วสมมาปารวีพี่เรียกว่าน้าสมวาลูกย่อยอะไรวันนั้นเรามีนี่เอาเลี้ยงมวยพ่อละเรื่องข้ามาเลยเว้ยแล้วก็เลี้ยวพี่ผมบอกว่าเนี่ยลูกเสียชีวิตแล้วลูกมีเงินสิวลูกเสียไปสิวถูกดองสุราเลยมวยพ่อจิมมวยพ่อเรนี่มาสกับพี่เอาไปเรื่องลูกที่ดูสุรา อากูน้าสมบัวยาวเด็กขนาดนั้นเอ็มดังมาทุชาบีโร่เย่เย่เนี่ยสกายกูเปียจ้าน้าสมะปูบีโร่ทุชาเรสกายกับมาเลยเลยสิอาจารย์มันดีมาซาดีนัดที่ดานีปุนาโบที่ว่าหาดูด้วยน้าสมัยน้าบัวไม่ใช่บุษราจุดเดียนบีโร่เจียนยาไล่เด็ดบ่เอ้อดีกันนี่มวยพ่อเจ้าหาน้าสมวยพ่อเจ้าเพราะว่าตอนนี้มาน้าสมวยพ่อเจ้าไม่รู้ จุดเปลี่ยนเปลี่ยนไหนนะฮะปารวีเรียพี่สีบีโร่เอ็มดามาเย็นเจ็ดเด็กนั่งลงด้านเนี่ยเอ็มดามาเย็นเจ็ดเด็กอดีตเนี่ยเนี่ยเท่าขอบเยอะสุดเช่นเช่นเด็กจ้าดีกระทรวงลาวีเนี่ยด้วยมาด้าเสียอะไรตะคุบอ่ะเอ็ดาโกเวมีอมันบีโร่ยาสวาบีอาเอกงโนเจซิโร่ดีกูจินยูไนนาบอ่ะแล้วพยายามจะดูยาวเด็กข้ามาเลยเว้ยเอาลูกกระทรวงลาวีเนี่ยยันดีมาเว้ย พยายามเล่าหน่อยฮะแต่อาณาบันเจนุมันกันเนี่ยไม่กินสบายหลังยาวมองมาชาวนั้นเชื่อว่าอาณาบันนักกรรมฐานเนี่ยธรรมชาติเช่นเสงอเช่นแล้วธรรมชาติเช่นเสงอเช่นอาณาบันนักกรรมฐานทะเลวันลีเนี่ยเช่นไรธรรมชาติเช่นเสงอันนี้เนี่ยอาณาบันนักกรรมฐานกูอาตุดงปัจจุบันยังมาปกเวนีวันนั้นดูดีเงี้ยงูยะทีนี้เนี่ย กษัตริย์ลาวีเนี่ยปัตมาอย่างเสนาอีบาวันเจ้าด้วยมาพบวินิวัตานุตติยังลูกคนเวสานยันตมิโยยาสิเอริยังสวามเจ้าได้บัวเรือมีมีที่ลูเรบัวเรือคงจะวิพิสิเอเซนได้พิสิเอเมตามาหลังวีเรบัวเรือที่กันนี้มีสิ่งมาเมียนียาบิดเกิดถึงในชาชาจีปีบีปีเมียนีเมียนในเนี่ยอดีตยังมีตะคุยยา เอริบีญญาญาเรสุระเด็กเกะก็รู้อวิชชาสุระมังกวาดวาลุเวพเช่น
อ๋อไม่ใช่ดอกลูกเชนอะไรอย่างยาวล่ะเอริอะไรเนี่ยมาใช่ได้อารมณ์มีในเนื้อลูกสุดเอริลูกบ่เวนิวาดานุตรีนิยาวิสาสันนี่เนี่ยอาณาบันทึกเส้นงานนี้เป็นเพราะว่าดุริยางค์ดุริยางค์สุทธาสันยาปีเดียกามาเอเวนิเนียลายเดียกามาเชื่อว่าบ่เวนิวาดานุตรีนิยาวิยาเร่ไม่ใช่มาอย่างสุดเลยตั้งกองยังเชิงจารอ อันนี้อยู่เพียงเจ็บปีแล้วสักเจ้าลารีอาลงกวาลก็อาลงดัตวารีอาลงมีในเนี่ยที่ในเนี่ยเทวสักคุณยาทุกดัตวารีทุกบัวดูกายเอาจอมเชติกันเดียรีอยู่เทนิชาชาตีในเนี่ยยะทากามุบกาลที่เทมาป่าวเนี่ยเทวสักคุณเอริเทวสักคุณยังอยู่ยาลุกันเดียวไปมาในเนี่ยดีเลยอันนี้ทามิวเทวสักคุณยาเป็นยัง วิชาอุยาสิตัวเดทุกเดี๋ยวสักครู่สุดเลยวิชาเนี่ยนี่อุยาเลยค่ะมาวิลันเนี่ยนี่ยามาสิเดอายุนี่กูพงร้อนเนี่ยต้องบอกการเจ้ากูมาดีไหนอ๋อพงร้อนท่านเลยวิชาเนี่ยเก่งเส้นตัวพี่ร้องการเจ้ากูเลยปีเปลี่ยนดีเลยวิกว่าเลยพงกว่านี่เลยยาเรือเลยไปเทนิชาชาจีปีเปลี่ยนไหนเนี่ยเดี๋ยวสักครู่เป็นยิมอยู่ยานเลย ไอ้ที่ตั้งองค์เจ้าเรียกข้าเจ้ามาแต่ไม่ใช่กูเชื่อคำพี่หรอกวิปัสสนาไปกูกูเลยวิปัสสนาจริงๆเนี่ยคือจริงเลยเดียข้าเจ้ามาโมต้องขันนี้เฉยอารมณ์ต้องขันนี้เสียใจมาวิปัสสนาจริงๆนี่อยู่เช่นลูกไม่เลวพอเลวเสียใจวิปัสสนาก็ยันตันละเด็กคำแต่ไม่ใช่ดวงอัตมาดีเด็กก็ อากงลาลูกวิปัสสนาเนี่ยไปอุ้ยไล่ท่านเนี่ยได้ใจเนี่ยอยู่เดียนนั่นเดียรีปีวีปีเมียนเนี่ย แต่ว่าวันเดียรีกูชื่อเมียนตรงนั้นในนี้หรอวิปัสสนาเนี่ยยันตังลาเรียกคำว่าแต่ไทยเนี่ยตัวดับบดีเมตตัวดับบดีโฟน่าจังการากามีเมจังการากามีโฟน่ากามีเมน่ากามีโฟอะไรเดิมอะไรโฟลูกวิปัสสนาเนี่ยเส้นเส้นเต็มไปหรออารมณ์จะไล่ท่านเนี่ยเดี๋ยวนี้เนี่ยอะไรเดิมอะไรโฟสุรางุยาสีก็มูลายเดียบอ๋อที่กันนี้เนี่ยเนาะยาตะกอนเจาะลูก นั่นเนี่ยมูดเอาเลี้ยงเอาลูกอารมณ์เจ็ดเชิงเลี้ยมาอารมณ์เล็กจะไล่เด็กเชิงเลี้ยมาอาตัวเขียะเบญญ์ลูกคนเนี่ยอาตัวเขียะยันลูกสุดเลยที่รัตเมญญ์กูยาสีดอมูเลยรัตเมญญ์ยาไล่ท่านเนี่ยเดี๋ยวนี้รัตเมญญ์งานนี้บีโร่ปีไล่เด็กปีอะไรเด็กคงดูไปรู้เรื่องลูกข้อสุนัยเนี่ยตั้งอยู่ด้านยันลูกอ๋อสาอาตาดารณะ พยาธิได้เบบกูเนี่ยมาบัดเด็ดยศวิยาธิได้ยานไหนเนี่ยสาอาตาดารณะยานนี้รู้ถ้าตาบลายานนี้รู้ถ้าเรื่องอารมณ์พยาเสนียานไหนเนี่ยคนรู้วิธีได้อารมณ์ดั้งเส้นบีร์ก็ส่งลาวินเนียอารมณ์เด็ดเฉยมาพยาเสดุยาวเนี่ยรู้ดูสูระเอ็นโอ้ถ้าหายศวิยาบัวเย่ไม่ต้องมาทุชาร์เลยอันนี้ถ้าจะคุ้มไหม อะไรรู้ว่าตัวแกเนี่ยยาบีพยาบีตัวยาเด็ดที่เราพยาบีตัวยาบีเด็กค่ะมาอะคุณลุลีเนี่ยล่ะเด็กประเดี๋ยวสัตว์มาอุปนิเดี๋ยววันเดียดที่กัดท้าบีเนี่ยสอบยาหัวใจเราหมุกเลยน้าสมะยาสอบยาบัวเนี่ยก็ส่งลาบีนี่สั้นๆหมุดคือว่าปารุนสโลชินี่จะเอาอะไรกันล่ะบ้างหรือไม่ยังไม่น่า น้าจริงอันนี้งานยาดท้าบีเนาะยาสอบยาเตรียมมาเลยกูขอบีเราหมุกเลยปุระกิสังอาบาสุระอารมณ์เจ้าวิจารณ์เลยมันเนี่ยไปนี่ไปมาสโลชินปุริปัตตะกิสะนั่นเนี่ยไปมาเลวเดเลวดีสงสารบีเรนเอาปิสะปัตตะนี่เลวไปเฉยมาเลวเดกิสารีปุริมายามากิสะตัวบุตรมายามากิสะบุตรมายามาเลวเลวเดกิสารี บิสมายามาเกษาบิสมายามาเลวโลกงบิสมายามาเกษาน้องส่งบิสมายามาเลวโลกงโลโลกงโลสุบีโรยศวิยาธิเก่งกรมยาหาบิสมายังคิดจะขนาดลิมยาตาบังพีนานีบีโรบิสมายังเย่แต่ว่าเราด่านานีบีโรบิสมายังก็ทราบีนั่นในสุดท้ายเราตัดเราก็ยึดคุณลุงชีบีชุดไทยเด็กบุกุริจ้าอยากบิดยาฮอล
Manamani, listen, Anne Calabalon, located Lodi Bay. Hello, Lobido, now some Casolani near. Cookie Ludi Joyno, Casolaha, Kangone Nile, Hode, Kansura Nile, Hoching, Hode Lupioja Mabo, no? Babilo Rosso. Yes, of the Aha, Paramura like a solar. Rini Vansana like a solar. Ludi Garo. We part of Mingalasi, Ludi Ludragon Dralin. Rini Vansare, Tisuare, Surajaro, Mingalasi, and Nilu, Damachima, Tamap. Todo, Pawasura, Digasai, Dimasone, Surajaro, Shivina, Pepo. Behaga, Mingalasi, Beha, Mingalamashi, Usura, Kudu Yara, Mayara, Neda, Sainepo. Todo, Loga Ludi, the Mingalalu, Tamabonga, Vedama, Kwebya Chana Muri, Shirepo. In Nelson Kasong Lavi Niha, that's how the other king Kuromya. Down with the others, Hong Yalu. Nelson Bay a chain lay out at Chema. A good look at Song Lavi Ninya, Tang on Joe Ware at Chema. Two badass of the Provaji, Yashi Lavido, Megoni made. Erelu Megon made a come. Yes, of the other king, Guramyaga, who made it, Megonga, party lonesome. Payalo won't candy jar, Purana Dadaba do. Mekali Gondala do. The deities are Jiri, Haduru won't candy, dang hold the lama hopula. So that Megoni made it. Yes, of Yaga. Two bada, daddy, maybe in it, shaving she who so be do. Megashiba, chin diago, what ya like. Da, now so, Tawa Gago. Yes, of the other king, Guramya, the Abya Jim, and Chetimo. Ello do what I provide you. They are hobbied it now. I don't get it, Chimave. Yes, of the other king, Guramya. The Mabadi, changing winds are beetle. Tete Dada. Yamianam, Yam Pangu, Yamianahu, Okonta beetle. Layan and Domsian sound like their Kajaro. Yes, of the eye, a neat how cheap a solution. Yabego, compu beetle, lay a bego, sound a like this, so in Bebego, Yena movie that shit don't, so new in the bego, Yena movie that shit. Perhaps it don't at all. A shibego, Yena movie, perhaps it, huh? A good pretty one, son of Mure, a cajaro, a novago, Yena movie, pretty ones. Tama has in your message, you know. ชีวะเจ็บไม่ใช่เว้นแต่หลุดได้หลุดเยอะจังเลยเปล่าเลยอ่ะตลอดชีวะกูญัณนาหมู่เลยสุเรก็อาศัยโลกะก็นิมิญญีถั่วปอเลยเนี่ยขึ้นโลกะนี้ก็เล่นอ่อนไปเลยสุเรติงเกตะอันนี้เลยญัสสะพะอาศัยญัณนาหมู่ไปแล้วทุชะเลยเตียรุเตียะเมียก็ตีชิเกราอะลุติโลโซနိုင်เลยบ่ถ้าก็อนาคตกูญัณนาหมู่ไปแล้วปรินิพพานสันเนี่ยสุเรเนี่ย เอ้ยโลกะมายัสสะพะยะทะเขนกรมยะจีติหุเนาะนิมิญญีหาอัฏฐะตองซ้นตุกั่วเปี่ยวปีลุโซเรอะเดิเวติงเกตะโกพอจ้วนตัวน่ะแลဖြစ်နိုင်တယ်ဗောအေးဒါကြောင့်မလို့ဒီကနေ့ကဆုံးလာပြီနေ့မှာยัสสะพะยะทะเขนกรมยะရေဘဝနဲ့ပတ်သက်ပြီးတော့အမတန်မှဆက်ဆက်နေသည့်အတွက်ကြောင့်ဖြာဒိတ်တော်ခံဖွာပွင့်ဆန်းလို့ဆိုတဲ့အတိုင်း လေးချိန်လေးကယသဗျာနဲ့ဆက်ဆက်ပြီးတော့ထူးခြားတဲ့ကဆုံလာပြီနေ့မှာယသဗျာအနှစ်သက်ဆုံးဟောကြားတော်မူခဲ့တဲ့ဘုရားပွဲမှာသာသိနိုင်တဲ့ဒီကနေ့ပရိသတ်သမုပ္ပတ်နဲ့ဝိပဿနာဆိုတာဒေသနာတော်တွေကထုတ်လုပ်ပြီးတော့အနည်းငယ်ဟောကြားရပြောကြားရအောင်ပရိသတ်သမုပ္ပါဒပရိသတ်သမုပ္ပါဒဆိုတဲ့စကားလုံးလေးကိုပရိသတ်သမုပ္ပတ်လို့ ညမာတွေကဒီလိုခေါ်ကြတယ်အဲ့တော့ပရိသတ်သမုပ္ပါဒဆိုတာဘာကိုပြောတာလဲလို့ဆိုရင်အကြောင်းတရားတွေကိုပြောတာဟုတ်ဒီစကားလုံးနှလုံးကအကြောင်းတရားကိုပဲဖော်ညွှန်းတယ်ပရိသတ်ဆိုတာအကြောင်းတရားတွေကိုဆွဲမိပြီးတော့သမုပ္ပါဒဆိုတာအကျိုးတရားတွေကိုထုတ်လုပ်ပေးတဲ့အကြောင်းတရားတဲ့ဒီလိုအဓိပ္ပာယ်မှတ်ရနော် ปริสัทธ์ဆိုတာအကြောင်းတရားသမုပ္ပါဒဆိုတာအကျိုးတရားဒီလိုမဟုတ်ဘူးပရိစ္ဆာသမုပ္ပါဒဆိုတဲ့စကားလုံးကအကြောင်းတရားကိုဖော်ညွှန်းတာအကြောင်းတရားတွေဟာသမုပ္ပါဒဆိုတာဖြစ်ပေါ်စေတတ်တဲ့အကြောင်းတရားတွေ
ไอ้ผิดปอสิได้เจ้าเตียรี่ดิอโจก็ทุบลงได้อาคามาตะชาอาจารย์ตะคู่ไม่ปิ๊บไปแล้วมาตรุทุบลงลงยาเลยลุสุราโอเพียงชาเสียลงนี่ปฏิสาสุรสังฆะลงหมดแท้ล่ะอาจารย์ไม่ผิดล่ะเราไม่รู้อนุโมทนาอาจารย์ไม่อโจรี่ก็ทุบลงได้ลุดิลุบอกว่าไม่เอาเลยอะไรเลยเราก็ยัสสะพยาฮอดได้เตียรี่มาพี่สังฆะลงอ่ะบ่าวญิ้นเป่ถ่าล่ะลงสุรุสิ ขยันเล็ดเด็ดตรงอ่ะตอนนี้อายะสัตตัวอายะสัตว์เรื่องชาจัดเลยเท่ไหมปัจจุบันอาศัยสุราหมูละการณะหมูละอาศัยสุราชาจัดเบี้ยอาศัยอะไรสุราชาจัดเอรุลูชาบีโร่เข้าใจหรอปัจจุบันตรงอาศัยหมูละอาศัยสุราหมูละการณะสุราสังขยาวาระลูกเข้าใจเลยดีกบิลายะดี ที่ทวีมีดอหอบเยอะเลยสังขยาวาระมาดูว่าตัดวารีอารมณ์ตั้งสิตตัดวารีสาหะปกติลูกที่เราอยู่สาปกติสุระทวาระที่มีนี่เลยอย่าได้คุยไปร้องมาแบบเยสิวดาสิเดียทวาระสิเดียเอริทวาระสิสุระเดียกูปุริสาสุระอย่าได้คุยเนี่ยป้องสลายเดียขามาตัดวารีเช่นอะไรลูกที่เราอยู่สา เอ้าฮะดีปัตมาสงฆ์เจ้าแม่ลูกติโลยุสัตว์เอ้าบุรุษบัณฑามาติโลมูลการณ์นั่นลูกขอเรื่องรูปก็สวยไม่ใช่รูปก็สวยไม่ใช่เอ็ดเจ้าอะไรเบี้ยวจ้าเลยดีทัดวารีสาระระเบียสาระองศ์ทาวราพยาธิเข่งพันเซนลูกสาทาวราพยาธิเข่งอ่ะพันเซนเนี่ย การเป็นทาวราพยาหูปุถุกับพันเซนารงสุราจารย์ทาวราพยาหูมูลการณ์นะตุ้มมาพันเซนตุ้มไม่ใช่หูตัวสาลุติโลยุสะเอ้อทาวราพยาเจ้าแม่พิปอลาร์เรียพิโนจังก็สเลสก็สลุคอร์ก็สเลสก็สกูโบราณธรรมะยศพยาละที่ก็สเลสก็สเจ้าแม่เรียเจ้าเดียวยศพยามโห ไม่ใช่เจ้าแม่เจ้าสัวไม่ใช่บูลาเจ้าสุราเลยไม่ใช่ฟัสก็เลยไม่ใช่คอสเลยก็สเลยไม่ใช่ลูกที่เราสอนเอ้าเราก็ทิ้งชั้นปอลุนเซลุนปฏิสัสสุสังเกตุโมเทตปฏิสัสสุระแต่ส่วนนึงก็มีเต็มปีรอมะตั้งมาบาระจูดิอาริกุทุลุปีเนี่ยเจ้าเดียร์ลูกเอ้าเราจะมาลูกเจ้าเดียร์ลูกปฏิสัสสุปันลูกขอรับไว้ เจ้าเนี่ยกูพิจารณาพิจารณาเรื่องอะไรไปพอพิจารณาพิจารณาตัวเจ้าเนี่ยกูพอพิจารณาเรื่องสกุลเงินจ้าเราไปรู้ต้นหนังสือปฏิสัตตมุปปันนาลูกที่เราต้นปฏิสัตตมุปปันนาส่วนเจ้าเนี่ยเจ้าเนี่ยสุดาบารีเรื่องส่วนที่เรื่องปฏิสัตตมุปปันมาแต่ยาสันเนี่ยมีอยู่ต้องอยู่บีรอมยาสอบยังกันตั้งเนี่ยเจ้าหูเสียงเปล่า อเวสาดีติงคาระเยจังติงคาระดีเวญญ์เยจังเวญญ์ดีนายโยเยจังอ๋อเอริจังเดียริกุปริสัตว์บาระลูกขอบีโรปริสัตว์ตมุปปันนาสุราจารอจูเดียริกุเปียวเอริจูเดียริสุราบาลีรุ่งลุ่มไม่ไล่ดูสิอเวสาเยจูเดียกับติงคาระติงคาระเยจูเดียกับเวญญานะเวญญานะเยจูเดียกับนามารุบาขอที่ลุสลุระ เออเจ้าเดียดีปฏิสัตตมุปปาฏะเจ้าเดียดีปฏิสัตตมุปปันนะแต่บาลีสาบีมาที่เราต้องเสียบีรอยาสาบยาคูไรหัวใจเกเรตเต้าดังนี่ท่านเอาไว้กับตันโยมาเทียนชาสีบาลยาสาบยาคูไรเมฆอนทบีรอยาปฏิสัตตมุปปาฏะสุราบาลีปฏิสัตตมุปปันนะสุราบาลีเนสบีรอยาสาบยาคูไรหัวเกเรตเต้าดังนี่สิเออที่เต้าดังเนี่ยนี่เว วิธีที่แม่มาสโลชินยาสับยาที่เขียนกรมเนี่ยข้อเด็ดแต่ยาวกูกาบีรอปริศาตมุปปานะสุระจาวดียาริกูพิอระปริศาตมุปปานะสุระจูดียาริกูพิอระดูที่ดีเล่นเล่นเสียงบีรอเยี่ยธาราชีบาเอร่าฮะมาเมปริศาตมุปปานะสุระสกุลเนี่ยปริศาตมุปปานะสุระจะส่วนนี้กูเสียบีรอพิปอลาร์เดจูดียา ถามว่าอิงเลยลูกจะเนี่ยขนาดที่เป็นเดออริจินเนชั่นลูกที่ลูกยันที่เป็นเดอสุดแต่คือมีบีรมา
ဖြစ်တာအဲ့ဒါရဲ့စံကျင်ဘက်မြတ်စွာဘုရားကငင်းပယ်တဲ့စကလုံးတစ်ခုကမာတော့ဆိုရင်အဒိဋ္ဌသမုပ္ပန္နလို့ခေါ်တယ်စင်စင်လေးတူတယ်ပဋိစ္စသမုပ္ပန္နမှာပဋိစ္စဆိုတဲ့စကလုံးရဲ့စံကျင်တဲ့စကလုံးကဒါအောက်ချိုင်တဲ့အဒိဋ္ဌဆိုတဲ့စကလုံးဖြစ်တယ်အဒိဋ္ဌဆိုတာဘာကိုမှမမီပဲနဲ့သူဖြစ်ခြင်းလို့ဖြစ်လာတယ်တရားလို့ဒီလိုပြောတာ အစီအစဉ်တဲ့ပေါ့သူကသူဖြစ်လာတာခဏကကောစလက်ကောစလို့ခေါ်တယ်ဒါကြောင့်မလို့ဒီစကလုံးတွေဟာအမှန်တမ်းအရေးကြီးတယ်ပေါ့ပဋိစ္စသမုပ္ပန္နဆိုတာမှားရင်းတဲ့အယူဆတရားသာဖြစ်တယ်ပဋိစ္စသမုပ္ပန္နဆိုတာအကျိုးတရားတွေကိုရည်ညွှန်းတယ်လို့ဒီလိုမှတ်သားကြရမှာဖြစ်တယ်အဲ့တော့ပဋိစ္စသမုပ္ပန္နဝိပဿနာတရားဆိုဝိပဿနာရှုဖို့ရာအတွက် ကြောင်ကျိုးစင်ရင်ပြီးတဲ့ပရိစ္ဆာသဘောပတ်ကိုမြတ်စွာဘုရားဟောကြားခဲ့တာပဲနိရဏဝေကတန်ယုတ်တစ်ခုလုံးလို့နောက်ခန္ဓာဝေကတန်ယုတ်တို့သလရဏဝေကတန်ယုတ်တို့ဆိုပရိစ္ဆာသဘောပတ်အစိတ်အပိုင်းလေးတွေကိုမြတ်စွာဘုရားဟောထားတယ်ပရိစ္ဆာသဘောပတ်ဒေသနာတော်ကိုခြုံငုံပြီးတော့ပြောမယ်ဆိုလို့ရှိရင်၄မျိုးရှိတယ်ပရိစ္ဆာသဘောပတ်ဟောတဲ့နေရာမြတ်စွာဘုရား၄မျိုးလေးတန်ဟောတယ်နွယ်
ปริศนาโมบะกูยาสวาบยาดิเข่งกุลมยากะเลี้ยมยูเข้าชาบีโรฮอร์เลยปัตตวารีเอเสียยเนี่ยกันยี่อ๋อมันเดียวกูดุษีอ๋อยาสวาบยาดิเข่งกุลมยากะปริศนาโมบะกูเลี้ยมยูเข้าบีโรฮอร์เลยนามาติกาบาลเลลุสุยอาสากันนิบีโรส่งที่อ๋อฮอร์ละกัดคุอาสากันนิส่งกูฮอร์เลยสุระบาลเลลุสุย อวิชชาเบสยาติงคาระกาลีบิโรซาดิเบสยาสรามะระนันโตกาปรีเดวะดุขะโดมนะตุปายะตะตะโมติเอวะมิตะตะเกวะละตะดุขะขะนะตะตะมุริโยโหติสวาดิสสันนะมิโยเตยะสันนะมิโยอวิชชากะสะปิโรนาวซงซาดิสรามะระนะที่อ๋อฮ้อละอะสะกะนี่อะซงที่ฮ้อเลยลุทีลุสรุเลยดาปริสัตตะโมปะกูปิปิสงฮ้อไล นอกเหรอทุติยเดชนาမျိုးစာပါတော့အလဲကနေအဆုံးကိုခေါ်တာပရိသတ်သဘောပတ်ကိုအလဲကစပြီးတော့ခေါ်တာဟာပြစ္ဆုတ်ပံကြကြဝိပဿနာရှုနိုင်ဖို့အတွက်မြတ်စွာဘုရားကဟောတယ်လို့ဒီလိုယူဆရတယ်အဲ့ဒါတွေကြတော့ဘယ်ကနေစဟောလေးရှိတော့ဆိုမြတ်စွာဘုရားကြည့်ပရိသတ်သဘောပတ်ကိုခေါ်ပုံလေးအလဲကနေစပြီးတော့ခေါ်တဲ့အခါမှာ สักขุสปฏิสรูปิสอุปิสติสักขุวิญญาณะเตนันติงติผัตโตผัตตะปิสสยาเวรณาเวรณาปิสสยาตัณหาตัณหาปิสสยาอุปาทานะอุปาทานะปิสสยาบวบวปิสสยาชาติชาติปิสสยาสรามรณันโตกัปปริเทวะทุกขะโดมนะตุปายะตะตัมโมติตุถ้าอเลกะนี่สปิรอฮ้อไล่เตปริสัตถะมุปะเปอะระลุอเลกะนี่สปิรอฮ้อราบาด้วยแลลุสรุษ ปิปัตนาจินเสนะคู่จิ้นโลยะจิ้นโมยะเถญัสสะพะยาทะเข็งกุรมยาพระโตตัตตะเนี่ยสัสสะปิ๊ดดิโลฮ้อเลยลุอยู่ซะอ๋อนอกตะคู่นอกดุติยะอเมโสะกะบาเลยลุซิงอะซงกะณีปิ๊ดอะสะโอตวาเดปริสัตตะโมปัตติตนะงาชีเดดาริกะรอพะยาอะล้องนี่ฮะเล็ดด้วยบวะอเนทากะณีปิ๊ดสัสสะปิ๊ด อาจารย์เตียรี่ကိုရှားပြီးတော့သွားတာညဆောဘုရားအလောင်းတရားခြင်းနဲ့အချိန်မှာခုနကတော့ကဒီပုဗ္ဗေနိဗ္ဗာန်တို့တတိညာတို့ဒိဗ္ဗစက္ခုညာတို့ရပြီးတဲ့နောက်အာရမဏခြင်းစဉ်ကိုအခြေခံပြီးတော့ဝိပဿနာစခန်းတက်လမ်းတဲ့အခါမှာပစ္စယပရိက္ခာဉာဏ်နေနဲ့ဘုရားအလောင်းဟာဘယ်လိုဆင်ញင်တယ်လဲလို့ဆိုရင်အေးလောကကြီးဟာ နောက်ပရိသတ်သဘောပတ်ကိုပြောင်းပြန်ဆင်ញင်သွားတာเนาะလောကကြီးဟာတည်ပြီးတော့ဒုက္ခရောက်နေပါလားဘာဖြစ်လို့လဲဆိုရင်ကိုယ်ကိုယ်လည်းစဉ်းစားကြည့်ပါလေတို့တွေတွေဟာပြဿနာပြေလဲနေတယ်ဘဝမှာမဟုတ်တာတို့တွေတွေဟာအခက်အခဲတွေကြုံနေကြတယ်ဘာအခက်အခဲတွေလဲဆိုအိုရတယ်နာရတယ်တေရတယ်တည်ပြီးရင်ပြန်မွေးအောင်မယ်မွေးပြီးရင်ပြန်တည်အောင်မယ် มวยไล่ตีไล่เนี่ยซ้องยีซันยีตันเตยาเเละมาดีโลแลเนี่ยดาญัดลุไม่ยาเเละปยัตนายีตะคูเเละโอจีนโนนาจีนโนเตจีนโนสระดาลูรีเย
มาพิเศษไหนเนี่ยจีมาส่งนอกจัตนาจิตคือเว้ยแล้วก็มาดูเรื่องลูกมวยพิจารณาลูกสีวายพิจารณาลูกนางงามพิจารณาลูกมีด้านสุพิจารณาลูกถ้าเขาได้พิจารณาลูกเท่เนี่ยโอรานาราพิจารณาลูกยูซาจับลูกเดี๋ยวว่าว่าลูกยูซาจับเอร์เราจะว่าลูกพิจารณาลูกมันยังเดียกันแล้วไปลูกเบรมาพิจารณาไม่เข้าผู้พิจารณาสูรุษีเนาะพิจารณาไม่เข้า เอ้พี่เอ้าเราเนี่ยจ้ะโอ้รานาราตีเราพี่ตั้งนานแล้วอยู่ใช่โปรบลังบ่เอ้าพี่เอ้าเราเนี่ยเส้นอะไรน้องกัจยาอะแค่แค่ที่จูนีบาลาโอ้ยอะไรน่าอะไรตีอะไรพี่มีรถมวยอ่ะโอ้ไหมถ้าพี่ดีโอจินตีจินสุระบ้าจังพี่เนี่ยอะไรรู้สุระโอ้พี่ชอบเด็กค่ะมวยพ่อจินสุระสาดิชินีรู้พี่เนี่ยอะไรบ้าล่ะ ถ้าเช่นมวยพ่อเช่นอ่ะบาปิลุลลายอะไรรู้นู้นสิโอ้เพราะว่าสิ่งนี้รู้มาละบาปิลุบอกว่าก็สิ่งอย่างนั้นรู้นู้นสิโอ้อุปาทานสุเรสวรรค์สิ่งนี้รู้ไหมอุปาทานสุเรสวรรค์ก็บาจังสิ่งอะไรรู้นู้นสิโอ้ตัณหาสุเรลุจิมุสิ่งนี้รู้ไหมตัณหาสุเรลุจิมุก็บาปิลุสิ่งอย่างนั้นรู้นู้นสิโอ้วิรณาลุขอเลยขันธ์สามุสิ่งขันธ์สามุสิ่งรู้ไหมสิ่งขันธ์สามุก็บาปิลุสิ่งนี้อะไรรู้นู้นเส้นจารอ อายุเนี่ยสมิเดพันดาสีนิลูกเว้ยถ้าเป็นอายุเนี่ยสมิเดพันดากับบาปิลูกสีอะไรรู้นู้นสอนยาสีนั้นนั่นเลยอาโกเซนุสุเรเองอายัดดีสีนิลูกอารณาชอบาสีนิลูกเว้ยถ้าเป็นอารณาชอบากับบาปิลูกสีนี้อะไรรู้นู้นนั่นนิยุติพีนิลูกเว้ยนายุกับบาปิลูกสีอะไรรู้นู้นเวียนยิ่งสีนิลูกเว้ยเวียนยิ่งกับบาปิลูกสีอะไรรู้นู้นเต็งคาราสุเรกันเดียสีนิลูก ถ้าเป็นดีเด่นการสุดเลยกันเดียกับบาปิลูกเชียร์อะไรรู้นู้นเส้นทางเอาไว้ชาจอมเอลุพอส่งงานดีบีโร่สาธิยองตัวละถ้าก็ตัดดีอะมิวซาปฤษฎาโรบัติธนาลูกคอยพยายามเล่าหน่อยฮะคุณลูกเราจำเป็นบีโร่จำได้อะไรกูชาชาบีโร่สิ่งนี้เส้นทางตัวละจำกูชาด้วยมันก็เนี่ยจำได้อะไรกูชาด้วยไหนเนี่ยบ่ ที่สามเดียสุราเลยเจ้าเนี่ยจูเวชาราเวปริศาตมุปปะเลยเจ้าเนี่ยจูชาราเวแต่ยังมุติสานเนี่ยปริศาตมุปปะสาเจเนี่ยเจเวกว่าเลยพ่อไอ้น้องมิวซาจะคุยว่าดอกเบียนิลาเราหนุ่มสุเรฆาจาระเลี้ยนิบีดอกสาธิยองพยันตัวละสิเลี้ยนิสาบีดอกพยันตัวละเอสุระเปลือบพยันตัวละเราทุลุเชไอ้เวรนาโชลุชิยีอีเวรนาเดีย สบายดูอุปาทานเดียนี่บีดอกนับยังบีดอกตัวอะไรเด็กข้ามาเวรนาเวรนาพิลุเวรนาหาบาจอมเชียดเลยพัดดาพิลุเชียดเลยพัดดาบาจอมเชียดเลยสบีดอกตาลายรนาพิลุเชียดเลยตาลายรนาบาจอมเชียดเลยลูกเลี้ยงงานนี่พับบีดอกยศอบยาละเลี้ยงก็สาบีดอกสาวตัวอะไรสิเด็กพ่อ อารมณ์บางเลยเด็กขาดจระปริศาตมุปปะกูยศอบยาฮะเอเลงานิสาบีโรตัวอะไรสิเด้เนาะสมัยที่วีรนาสุเรฆันธ์สามุลีริฮะบาจอมเชียดเลยลูกจังชาโรพัดดาอุตุยพัดดาฮะบาจอมเชียดเลยลูกจังชาเรฆามาตาลายรนาอุตุยาตาลายรนาบาจอมเชียดเลยลูกจังชาเรฆานายุดีตุยาตุลเอเดลู เอเลงานิบีโรสาธิยองชาตัวเนจังชาเรนีเนเลเวปริศาตมุปปะกูขอเรก้ามีที่กันนี้ปริศาตมุปปะเนวิปัตนาลุสุเรตยามาตัวเด็กคู่เชฟยูบีโรพอยโรเดดุยมาตาจายาลุมาตามเลลุสุยยศวิยาตเข่งกรมยากะชิลี ปริศาตมุปปะสุราอารมณ์ดีจ้าเรตัยปีบัวมาซาลารังก์บาลเลลุสิเวียนปวายะสะเวียนนาปริตรีสิเทวปริตรีสิกลิบเชลัยทานเนรจัยเนนันยูดิพิจิตนันยูดิพิจลาเรคามาดูเรมาออกันลูกขอเรเซนส์ออกันลูกขอเรมยศินานาเดียกูสิดีปอลา ปาล่ะปาล่ะที่ด้วยเจ้าเนื้อสิ่งนี้เนื้อเสียดีเนื้อหนาบ่หนาสิ่งนี้จ้าเสียดีจ้าหนาบ่เอริเนื้อเสียจ้าเสียพี่แม่ก็อายุนี้เนี่ยสุดเวลาลุสุดเวลามุยยาลาละฮะถ้าพัดดาเอลุสุดเวลามุยยาลาลุสิ่งด้วยเจ้าลุสุเร
Kaunsu Kanzamu Vedanaswa Pola. A Kaunsu Kanzamu Vedanago Jambubi, two Vedana Kauna Kanzaya, not a Kanzajanese Tana Larabe. Eri Tana La Lushin, two Tana Boma, Tana Kanzayare Ayoboma, Swalamusure, Tana Bintan La Lushin, Ubadan Pieta. Ubadango, Chibubiro, Tamil Yaon, Chusa Lari, Kandiarigo Lola, Kamabuani Pieta. Kandiari, Lola, the Dragon, Poataku, Yalari, Kanari, Yala, Ubabadi Poa. Elu, Poasila, the Dragon, Sadi Sure, Muifajan Sura Lare, Muifajan Ladi Dragon, Saramarana Sura Lare, oh, Poataku, Senior Sendaji Lalusi, Tidime Duyam. Elo, we better not Shuboya, Dread Solution. Korea, let we go on. Pay Yago, we better not Shuna in the lay. But is that the Mopago? Tanya said you, Chayan, Bayani, Chaya, Malayalu, Surekama, Saro Yiriga, Hore. We are not busy, Tana, Sureniama, Chaya, Malu. Ero Chapi, Surekama. Tana Mabse, oh. Lote, Nisan India, Bari Lelu, say, that we better not change in the cool chin. Ero Lu, Chadekama, we are not go, Ayo, don't chabido, Chata, see, eh? We are now Mahopene Padaru, Tala Yeranaru, Iopsi, we better not die, Iopsiku, don't chabido, Chata, see. Solo Raro, Tanago, Mapi, on Josabo. They are told Esura, Tana Pebo, Josa, I told. Tana Pena Mood, Pagumia on Giamma, don't solo she. Don't have this out, me on Chibu Lurabe. Anyme. Vinyanaru, Namaru Baru, Tala Iranaru, Padaru, Viranaru Sura, Dokatisari, eh? Eri Dokatisari, Mandan Yen Ah, Adinya de Ku Yashi Lang, Josa Atota. Magishiba, Chindia, Bwamya Atota. Kajawalu, Prisa the Bumpane, Padavido, Yasavia, Dodan de Kuma, Hot Hat. Sakhon Sa, Badesa, Rubesa, Obesity, Saku Vinyana, Dainan Dingadi, Padaw. ဖြစ်ပေါ်ပုံလေးကိုမြတ်စွာဘုရားအကြည့်ခွန်ကြီးတို့တွေအာယုံပြုတ်ပြီးတော့ကိုနေစနေအမြမျက်လုံးလေးဖွင့်လိုက်တာနဲ့တကြိုင်နဲ့နော်ဒီတဘာဝတရားတွေဖြစ်လာပုံကိုတတိထားတတ်ဖို့မျက်လုံးလေးဖွင့်လိုက်တာနဲ့တကြိုင်နဲ့မြင်စရာအာယုံတစ်ခုဟာမျက်လုံးနဲ့လာပြီးတော့စုံမိတယ်စုံမိတဲ့အခါမှာမြင်ခြင်းဆိုတဲ့မြင်သိစိတ်စက္ကုဝိညာဉ်စိတ်ပေါ်လာတယ်အဲ့ဒါကိုပါဠိလို ยัสสาวยากะฮ้อดาสักขงสปฏิสสรูปิสติสักขุวิญญาณสุโลราก็ญัสสิเยอเส้นอายุเยดีนักขุก็ซ้วมมีปี้ได้คามาเมนทิสิกขะเลผิดละอะดาบาโลอ้อเมนทิสิกขะเลผิดละอะเดะโซกระเดะเมนทิสิกขะเลโหดาวิปัตตนาชุ่นไหนสักขุปะตาระก็เลยเวทวิปัตตนาชุ่นโลยะเดสักขุปะตาระมาเทนหัดละเดรูปายุงก็เลยเววิปัตตนาชุ่นโลยะ ထိုနှစ်ခုစုံစည်းမှုကြောင့်ဖြစ်ပေါ်လာတဲ့စက္ကုဝိညာဉ်စိတ်လေးကိုဝိပဿနာရှုလို့ရတယ်ပေါ့အဲ့ဒါလို့စက္ကုဝိညာဉ်စိတ်လေးပေါ်လာတဲ့အခါမှာတိဏ္ဍံတင်ဂတိဖတ်တော့အဲ့ဒီသုံးခုစုံမိခြင်းကြောင့်ဖတ်တာဆိုတဲ့သဘာဝတရားတစ်ခုဖြတ်ပြီးတော့ပေါ်လာတယ်ဒီဖတ်တာကိုဘာဖြစ်လို့အဓိကထားပြီးတော့ပြောရတာတော့ဆိုတော့အာယုန်နဲ့စိတ်စုံမိမှုပြင်းထန်လေးလေးခံစားမှုကပေါ်ထင်ရ
现在这里你过去嘛潘大爷阿勇我该开的怎么办老天下的时候现在这里过去嘛拉比的这种了解那么当前呢阿弟的口沙没说了些过去拉提的来没好陪呢怕骗路这都是拉雅的来不这个哈潘大爷提开目的宝贝教导的路调哈过去嘛对爷爷当爷爷你路路小骗到了怕骗路潘大爷的宝贝不这个阿勇的事呢受命来的潘大变成了你看咱们为了呢还变成了你大家我潘大我刚才比较标了这个世界老公里我记没说耶如果有那先送来的卡嘛社会为人谁帮来了不得啥子不管嘛家的别说别的不留标准说大来人那边是怕多路的好来的都
Eri dhita naro ne, di, dachato dan dhita naro ma hore kaja ro, sakhu ne rubayo naku song lo, sakhu wenyan sai pore lo, oh, dilu hore, aja. Eri lo sakhu wenyan sai pola re kama, rubayo ye, sakhu ptara ye, nyanti sai gle ye, di dongu song lai re kama, babye le, tainan tingadi pato lo, oh. Toda brisa do Obama, tala herena bisia, padolu rin hora. Era tala herena sure tema lewe. Chi, adiga aro, saku pobiara. Saku padara, isa diga herena. Paira herena o yume solution, ruba herena. O ruba herena ne saka herena, dinaku bonsong laide kama. Saku winye se, psilare sura, brisa do Obama, mateu. Matevene, tala herena bisia, padolu, yeso biara. Tesare yadaku, you be brace at the Obama, hora. Gabi Melu, the Chato Dani, Psiso Bido, Nale Yamaro, Nala Yedena Pisea, Winyana, look the Kalara, eh? Babilo Rosa, Sakosa, Badeza, Rubesa, Obesity, Saku Winyan. Yes, in a sense on Lilozi, Saku Winyan say leap pore, Eri Saku Winyan say leap pola, ma Saku Winyan say ne, do the wap chillare, padasu, the body aliha, pola, pide. Dilusura. Ero, place at the Boba Majaro, Tala and Abisia, Padolu, Hola de Chi, Tala and Abisia, Padojarema, Pau, mute had the lelu solution. Yes, in a sense, Holo. Yendisigli pore, domo jadisigli pore, suragu, yasavia, tebido, mabioro. Erao, the chado dan a chibido, nale jaya. Ero, we better not shoo we, sure a kajaro, daddy will go on the chado dan eva, shoo ya. Eri jem eh, Sago when you say lea, bajam pit the lelu, say, a chong naku, serve you beat up, she did, a chong naku, sura, bale, yes, in a saint ayo. Tala, madame, in Sharebo, Kuma, yes, he lay down there, say I own a less home media solution. Dinian this a layer, Polarabe. I kay lay look, Polar. Sound your name, let it tea like there, come, sound and lay trella the Louvre. And in this a layer, Alebe, did I may? Sako with that and Rubayo, so like there, come, and this a layer could trepola, eh? Erima. Saku Padara Sura, Yodeya, Rubayo Sura, Leve Yodeya. Saku Padara Sura, Pshibi, Pietware, Yada Pide, Rubayo Ale, Pshila Bide, now Pietware, Yada Pide. Yasa Vyada Kangurum Yaga, Wibadana, Shukwe, and in it, Dwaya Togdama, Hot Har. Dwaya Togdama, Blue Hot Haronso. Yasine, Saint Dinam Yogu, A Jampu Bido, Mindy Say Pide. Nane atan dinamyo so mira go jambu bido, jati say pide, nakaune anat dinamyo so mira go jambu bido, nandi say pide, layane ayada, dinagu so mira go jambu bido, layadi say pide, kanagone podaba, ti dwe ayo, so mira go jambu bido, tibi say pide, say ne tama ayo, so mira go jambu bido, dwe bi say pide, do. ဒီလိုဟောခဲ့တာပေါ့အဲ့ဒီဒွါရတော့မှာအကြောင်းနှစ်ခုအကြောင်းစိတ်ကလေးတွေပေါ်လာပုံကိုပြောတယ်အဲ့ဒီဟောပြီးတော့မြတ်စွာဘုရားဝိပဿနာရှုွက်ကိုဘယ်လိုဟောတော့ဆိုတော့အဲ့ဒီမှာတဲ့ယင်သိစိတ်ကလေးပေါ်လာတာကိုကြည့်ပြီးတော့ဒီယင်သိစိတ်လေးရဲ့အကြောင်းဟာစကုပ္ပတာရနဲ့ရူပါယုံပဲအဲ့ဒီစကုပ္ပတာရဟာလဲမမြဲတဲ့အနေစာရူပါယုံဟာလဲပဲမမြဲတဲ့အနေစာ อนิจจสุเรตบอกอ่ะหุฏฏวะอภังวะโตอธิบายพอเลยอนิจจสุเรตบอกอ่ะไม่ผิดเข็งอ่ะตะเนียมาสุณีดาไม่หุบเนาะอหุฏฏวะตัมโมติตะเนียมาสุท่าดาไม่หุบแค่เนี่ยอาจารย์ไต่ใส่มาผิดปอล่ะอหุฏฏวะอาจารย์สมมิลุตะเกะไม่ใช่ในญาณนี่ผิดปอပြီးတော့ลาแก่ ဆိုပါစို့ဒါပို့ပြီးတော့ထင်ရှားအောင်ဥပမာနဲ့ကြည့်ရစီတီးလိုက်တယ်ဆိုပါစို့စီလေးနဲ့ထုံးနဲ့စီကိုတီးတယ်လို့ဆိုတဲ့အခါမှာ
ทั้งนี้สิสมิไลเดะข้ามสีดันลิทบอลาไอ้ดอกที่สีดันลิฮะมาดีเก่งอะสีเบียนนับเจเนมาเอาเนี่ยละเลยไม่ใช่หูทั้งเทมาเอาเนี่ยละเลยไม่ใช่หูเพนิยามาเอาเนี่ยละไม่ใช่หูตัวดอกสีเนสีดีเดะทุกสีเบียนนับเจเนสีดีเดะทุกที่ไล่ทานเนี่ยเดี๋ยวนี้ที่มันเลยบอลาไอ้เราก็บอกละ อาจารย์ส่งมาปอลาราเชลุฮอดดัวสัญญาอาจารย์นี่จะพิบอลลาบีโรอาบาวะเปียกตัวแต่ขณะนี้เวชีมาเจอเหงาเลยสูนีรามหัวบุพิบอลลาบีเนี่ยเวเปียกตัวรักกูอันนี้สารุที่รู้เปียกละเอร่ากูเวอนุบราตเอาดามาอาฮอดดัวตัมบอดีฮอดดัวปฏิเวดีลุอันนี้สารเลขนายดบ่ดีลุเชื่อ อาหุดัวนึกว่าจะเนียยามาชีนีรามหัวเพนเนตตามบอดีอาจารย์นี่ส่งเนี่ยขามาปอลาเร่เร่หัวดัวอาจารย์ส่งลูกปอลาบีเดนเอามาเลยเว้ยปฏิเวดีลงว่าเปียกไปตัวเร่ใช่ไหมมันเยาว์สุดละเอร่าก็เปียกละเนาะมันเยาว์สุดละเอร่าก็เปียกละเอร่ารู้สักกูดาราลีกาเลยมันเยาว์รูปายองอะไรมันเยาว์มันเยาว์เนี่ยสักกู รูปายุที่นักกู้สวยมีบีรพิบปลาเด็กสักวันยังสิเลียเพื่อมาเมียมาเลยเนี่ยสวัสดีอ่ะอดีตเนี่ยเนี่ยเปิดดอสิเนียบุอนุมานาอาภิเมียบุบ่าอันนี้สัตว์ตั้งบูดังกูดอนนิสังพวยดีสุดสกาลงตรงอยู่บีรฮอดอันนี้สัตว์ตั้งบูดังอันนี้สัตว์พิจเจจังเดียจังพิบปลาเด็ก แต่ยาหากูโดนในสังพวยดีเพื่อมาเมียเดียเขาไหนมาเลยสุลูรากะตีรัดเดอเมียกะมวยเดตาดมีเพื่อมาดีเวนิมเลยทับยศไอ้เราดูอีกคู่พิเศษเดจังเดียกะเวอันนี้สับเช่นนี้มาตู้จังเช่นอะไรจูเดียหาเพื่อมาในสับเช่นไหนมาเลยหรือสุเลยอดีตยังกูยาวยาด้วยยาสวยาติลูกฮอดไอ้เราสักกูกระดาระหามาเมียกู ยองรวยได้เด้จะมีรูปผมเช็ดได้รูปายองอะไรเว้ยมันเยอะอยู่ยองรวยได้เด้จะมีรูปผมเช็ดได้เอริมันเยอะยองรวยได้บีจะมีรูปผมเช็ดได้เด้อายันนักคู่จะมีรูปผมเช็ดบอลอะไรมีนดีใส่ดูจ้าดีใส่ดูสุนารีฮาเลยเว้ยมันเยอะอยู่เด้ยองรวยได้เด้จะมีรูปผมเช็ดได้เด้อที่เรามีสอบยาได้เห็นกูรำยากะไรจะทำบ้างมา สักครูรูปะสักครูวิญญาณสุราลีเอมันเยอะเลยตัวกูชุ่มปั๊บปีเด็กข้ามาเต็งนั้นเต็งกันที่พัดดอกอะไรมันเยอะเลยตัวว่าเดียร์เลยสมีดอกปอลาเลยพัดดาสุราเลยเป็นลูกบีดอกเยอะเลยมันเยอะอะไรกูเช็คคำบีดอกพิบปอลาเลยพัดดาสุราเลยมันเยอะกูพัดดาสุราเลยเช่ามิวเคยบีดอกฮอดเลยเนี่ยสิ่งมันเยอะบีดอกอายุเนี่ยด้วยสุนนะสักครูตั้งพัดดา นางกัจจาบีโรที่อายุเนี่ยด้วยสุนนะตอดาตัมพัตตาเนาะที่รู้ตัวเราชาวบ้านมาพัตตาเลยชาวมิวเอริพัตตาชาวมิวหาเลยเว้ยมันเยอะกูทุกพัตตาชาวมิวสิริด้วยเจ้าขันสามุลีริกาเลยปอลาเลยที่ด้วยปีมาด้วยจงสุนายาลาเลยทุยนีมาสาบุเวเนทุยนีกองนลาสุดลาเปลโลมามาดีนะมุบห์วิรณาสุราพัตตาเนี่ย ที่อายุเนี่ยสิเนี่ยสมีเดียข้ามาทุสิกะขันสามุสระปอลังไงนะฮะก้าวเองทุกข้าวีรนามะก้าวหน้าขันสายายเองทุกข้าวีรนาก้าวมะก้าวนักขุมาเทียนชาลุสิอาดุขะมาดุขะวีรนาลุเอริขันสามุริฮาเลเวพัฒนาสุเรมะเมียเดเจ้าลีอาหุสวามีบีรพิชิตาพิโตจ้าตุโรฮาเลเวมะเมียเดตบอดีอาริเวเอริลูวีรนาที่อ๋อ วิปัสสนาเนี่ยมันชื่อสิ่งเนี่ยมั่วอย่างเดียวปริศนาตัวบุปผาอันนี้เนี่ยที่เราดำมาที่เราขอไปทาร์เอร่าปริศนาตัวบุปผาชูเขื่อนนี้เนี่ยเว้ยปริศนาตัวบุปผากูที่บีโรวิปัสสนาชูระเอร่าลูกเยสิกามีเนี่ยฮันเนี่ยปัตเตบีโรวิรณาที่อังชูบงนั่งอัตตันจ้าบีโรวิรณาไตอัง วิปัสสนาชีวะนักข่าวงานนั่นอย่างบีโรวิรณาพิชิตปอลาดีค่ะวิปัสสนาชีวะเอริทว่าวาเดียริโกยศวิยาริเขียนกรมยาปริศนาตัวบุปผากูพิสุปัญจาจ่า
Senyen tonda pia biro, wipadana shu ni gaagu, nyasabya hogera, shibale. Tajamu, pareza dubu baha, tegero, ajauniari, pobya rapido, ajauniari, pobya yin, ajuliari, leve, tetu miro, pia dora. Eri teme, wenyenayo, dalaira, napada, wirena, sure, tidwawa, diariha, paincha biro, tiame, diari da pide, pesha biame, diari mhogu, เผชาปิยะเมเตียริก็တော့ตนารุឧបาทานุตาဖြစ်တယ်ตนารุឧបาทานเนี่ยအစဉ်တွဲဖက်ပြီးတော့လာတတ်တဲ့အဝိဇ္ဇာဆိုတဲ့တရားတွေเผชาပြရမှာဖြစ်တယ်ခိလေတာတွေကဖြေရှားကြရမှာဖြစ်တယ်ဒါမှမဟုတ်วิปัสสนาကျင့်စဉ်တစ်ခုကျင့်ပြီဆိုတဲ့အခါမှာဘာအတွက်ကျင့်ရတာလဲလို့ဆိုရင်วิปัสสนาကျင့်စဉ်ဟာဘယ်ပေါ်မှာကျင့်ရမလဲလို့ဆိုလို့ရှိရင်ឧបาทาน ဆွလမ်းမှုဖြစ်ပေါ်လာနိုင်တဲ့ယုံနံတရားတွေပေါ်မှာဝိပဿနာကျင့်စဉ်ကိုကျင့်အခုကြည့်လေမျက်စိနဲ့မြင်ပြီးဆွလမ်းမှုဖြစ်တယ်နားနဲ့ကြားပြီးဆွလမ်းမှုဖြစ်နိုင်တယ်နှာခေါင်းနဲ့နံပြီးလျှာနဲ့လျက်ပြီးခန္ဓာကိုယ်နဲ့ထိတွေ့ပြီးဆွလမ်းမှုတွေဖြစ်လာတယ်အဲ့ဒီဆွလမ်းမှုဖြစ်လာနိုင်တဲ့ဒီအာရဏ၆ပါးတို့နော်မျက်စိကိုလည်းဆွဲတာပဲရူပါယုံကိုလည်းဆွဲတာပဲမြင်သိစ
เอรุสวรรค์เสียอายุนิบมาทุสวรรค์มุกเพชรในบุตรอายุเยตบาวะกูมันมันกันดีอ๋อปัญชาบีรติอ๋อวิปัตนาเจนเสนคือเจนหาเอระหาวิปัตนาเจนเนคามาดูเยอายุนิเวเอรุจินจันโยกูอาทุลุนิสัตบาวะกูมีมีสุรุษิยะดานนิสันตันดุขังลุสุรเอไดดีมันเยระตบาวะเยนิสัมมุจจ์ทุกขาลุเปล่า ยันทุกข์ขันธ์ดรานนัตตาลุสุเรไดทุกข์ขับชิดเดตบาวาเดียหาเปรอมะอัตตาสุระมันเป็นไหนมูโกลูไดไลไหนเนี่ยเดียสุระมันเป็นไหนมูอนัตตาล่ะเป็นเดลุอันนี้สามีทุกข์ขันธ์เลมีเนี่ยนัตตาเลมีเนี่ยโอ้เอรุลุปริจัตบุปผามาปาเรชูยามะเดียเรกูชูยังอันเดบีวิปัตนาญาณ เจ็ดลาวีสโลชินวิปัตนาญาณเจ็ดเดลุสุระเวสัญญาณพิทาเวิปัตนาสุระเวสัญญาณดีทุกอดีตบ่มาพงล้วนทาร์เรอายุนิบ่มาอามาดีอ่อนพงล้วนทาร์เรอเวสาหูเพชรชาจิเมพิเดอเวสาหูเพชรชาจิไรเดอะขามาเปรตามุสุระตนาหูเลเพชรชาไรเดสวรรค์มุสุระอุปาทังหูเลเพชรชาไรเดสโลราก ทิศาลีบานเนี่ยพิอมเอสุยแม้กระทั่งทิศาเนี่ยทุกขทิศาหูสิ่งนี้ต้องอะไรเด็กข้ามาทุกขทิศาหูพิบวาสีทัดเด็กตมุริยาทิศาลุสุเดตนาอุสาวเนี่ยกิริดาเรหูเพชรชาเปียผู้ชูดาราเวเพชรชาเปียไรบีสุโลชินทุกขานิโรธทุกขเย็นเนี่ยสุเดในวันกุเลเวยมอบพิวในมาพิเดแต่จะมูที่กันนี้ พูดอะไรสักที่กระทรวงลาวีพูดอะไรมายาสวาบยาที่กรมยาข้อจารมุกเกเรตุสุปันปฏิสัตว์บุปผาสักคงสักปฏิสัตว์รูปิสัตว์อุปิสติสักคู่วิญญาณนะยาสีเนี่ยเสงอมีบิวิระสักคู่วิญญาณเสพเชดเดตัยนันตัยนี้พัดดอเอริเดียดต้องมีปองสมิโลชีพัดดาสุราเชดเด พัฒนาเพื่ออะไรพัฒนาเพื่อเสียวีรนาวีรนาชิเพื่ออะไรวีรนาเพื่อเสียตระหน้าวีรนาเพื่อตระหน้าเพื่ออะไรตระหน้าเพื่อเสียอุปาทานตระหน้าเพื่อลูกศิษย์อุปาทานเพื่อเดอุปาทานเพื่อเสียบ่าวสวรรค์มุขเพื่ออะไรสุลูกศิษย์กรรมบ่าวอุปบดีบ่าวสุราดิศีลกรรมบ่าวอุปบดีบ่าวศีลอะไรเพราะว่าเพื่อเสียสาธิลูกศิษย์มวยพ่อเจนสุราเพื่อปลามะเจ้าหนังขันนารีเพื่อปลามุสุราลามะ เอริสาดีลาลุชินสาดีเบเซียสรามารนังสุเรโอจินเตจินสุเรที่พิจารณาหาปอลามาเวที่จาริมาเลเวตองการุปรีเดวารุดุขารุดอมนาดารุอุปายาดารุสุเรที่รบาวะสิกุปูลังสีระเดตบาวาดิอาริอาโลห์พิจารณาเวจาริอาโลห์ที่ดุขาริยะเกณฑ์ลุชินพาโลวะมเลนสิตะคุรีดอลลันยองหาเมกินสิปะจินเดียเวพิเด
ถ้าจะมูมาตรีพระนัตถวัญญาสวามีก็อีกอย่างหนึ่งอย่างเบิกหุ่นไม่ค่อยลุกแต่ที่พระองค์สอนเนี่ยไม่เข็นเฉพาะเช่นเดียวกับยินยอมไปหรอกแต่ตอนนั้นวิโดดีย์แต่ตัววารีกิริดาสุเรนิจิริกาสินเจเจโวเอเรลุสินเจมูสุระภาริมัชิมาพิจดเลลุสินต้องการปริเดวานะอัตถิงมายะทุกข์ดอมนัตถ์ต้องการปริเดวานะตมะติกมายะ ดูข้าดอมนาดานะอัตถิงมายาต้องการปริเดวาลุสุเรศัยปูลองมูริปูเบมูริจอลวันไหนมาดูข้าดอมนาดานะอัตถิงมายาคุเสียมูเสียมูริลงวัดชงยิงตัวมาสินเจมูสุรับเช่นแต่ยังเอริสินเจมูยาวยาเกิดดีลังกับบาลเลลุสิญาญาตติกมายาที่ต้องการเลยปริเดวาลีดูข้าดอมนาดาลีสุเร สิ่งกูปูหลังสีแดงเด็ดที่สูรเลี้ยงอยู่ภายในเพชรชานในนารงสุไม่ขานเนี่ยเพชรชานแต่เจ้าเอริไม่บังกูเจ้าสิในเนี่ยหลังช่องสุญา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 สุระแต่เช้าเบียร์เราโมวิปัตนาจินเซนเนี่ยไม่ใช่มาบริบราจินเซนกูญาญาลูกขอรับไหมแต่เส้นยังสงสัยเราไม่กินไม่ตัวยาวกูญาญาลูกขอรับไหมเอร้องวิปัตนาจินเดียเนี่ยไม่ตัวยาวกูญาญา เอริญาญาสุเรติยาวุยาชิโกยาฮาเลเวดีลังอาเบตัวยาเมเอริญาญาสุเรลังอุตุบิสุโลชินพายาเมเรสุยในวันนั้นติสิกริยาในวันงบยมอบิวในเนลุในวันงบยมอบิวในมีสุรมะตัดดานาวิโตดียาอาลุงหัสินเจดอมาพิเดลุจินสินตะคุอะจูคนมีวิยาชิโกงูมหาตรีวรนาตัววันยศวิยาฮจารมุเกบาเรถ้าจะว่า ปริศนาตบปากกันเลยบีร์วิปัตนาจินเซนคือจินเจนจูโกอาทุโกแต่ยอดนี้เกิดทุกทุกดีมามีสัพยาข้อทาราโกนโมนายูบีร์มีมีรอยเล็ดบวมมาอายุนี้เนี่ยมีนายมีนายจารันจารันโอ้นานายนานายอายาดาดุยดันดุยดันขณะกูเนี่ยทีดันทีดันสิเทมันจันดุยดันจันดุยดันเฮ้ยพิเศษนี่เลยเนี่ยพิบีร์พิเศษนี่เด็กข้ามา อวิชชาเชื่อคำวิโรจน์นารีอุปาระนีมาเชื่อเลี้ยงอดีตยังสุเรวิปัตนาญาณเนี่ยอเมริกันชื่อมีตรงนั้นนิมาตาเลยอวิชชาเปลี่ยวบีโรจน์นาอุปาระนีอารมณ์เปลี่ยวเกลือกิเลสดาวดีกงสงเนี่ยคำว่ากรรมวุติจุดยาวมาทุ่งไหนนั้นวิวิปากาวุกงสงตัวเรียกคำว่าคุดงมากันนี่เก่งกว่าลุนิบันชันนั้นมีมอบอยู่ในมาพิเดสุเร มังกรเนี่ยจริงๆเดียดันจริงๆจูกูอาทุดมูนัยนิจบาสิกุนดี